기쁨 주고 행복 얻는 조성식 TV 채널을 방문해 주신 시청자 여러분 반갑습니다. 그리고 사랑합니다. 오늘은 손영섭 시인의 시 겨울산을 소개합니다. 혹독한 칼바람을 묵묵히 이겨내는 그 시향 속으로 함께 떠나보시죠. 겨울산 손영섭. 메마름만 쌓여있는 적막한 산 중에 찬바람만 쓸쓸히 스치고 간다. 시도 때도 없이 몰아친 폭설에 헐벗은 나무들은 서로를 기대며 혹독한 칼바람을 이겨내고 있다. 묵묵히 서 있는 산은 지난 삶을 운명처럼 받아들이며 꿋꿋하게 버티고 서 있다. 지나온 일상 가슴에 묻고 무거운 짐 내려놓으며 봄을 애타게 기다리고 있다.